우리 아빠는 진짜 심각한 코골이를 가지고 있음. 어느 정도냐면 현관문 밖에서도 코 고는 소리가 들릴 정도? 밤에 잘 때마다 자다가 깨는 건 일상다반사였어. 걱정되는 마음에 코골이 방지 용품을 찾는데 안전 인증된 제품이 있길래 구매함. 아빠 선물이라 신중하게 고르기도 했고 효과가 정말 있었음 하는 마음에 리뷰도 꼼꼼하게 찾아봤어. 저가 제품은 효과가 없다는 말이 많길래 가격이 좀 더 있더라도 미국 FDA 승인받은 제품을 찾아 구매함. 제품이 도착한 당일날 밤 아빠 입에 넣어줌. 결과는 확실히 효과 있었어. 지금 3달 넘게 사용했는데 코골이랑 발작이 줄어들고 코골이로 인한 층간소음 전화도 덜 받게 되었어. 우리 가족 2024년에 구매한 것 중 제일 만족한 코골이 방지기구임. 12월 26일 오후 10시에 라방한다니 만칸부.